కష్టాలు మనకు అలవాటే, మార్పు మాత్రమే మనకు కొత్త. దేశాన్ని మార్చాలంటే ముందు మార్చాల్సింది కరెన్సీ నోట్లనే అని మోడీ గారు డిసైడ్ అయ్యాక దేశంలోని జనాలందరూ క్యూలో నిల్చున్నారు. దేశం పరిస్థితి ఇలా ఉంటే ఇండస్ట్రీ బ్లాక్ బాస్టర్ ప్రొడ్యూసర్ మన చక్కెర పొంగలి రమేష్ గారు మాత్రం ఇంట్లో పేరుకుపోయిన నల్ల నోట్ల కట్టల్ని ఎలా మార్చాలో తెలియక కోమాలోకి వెళ్ళిపోయారు. ఈ రంగుల ప్రపంచానికి దూరంగా అమెరికాలో సాఫ్ట్వేర్ కంపెనీ నడుపుకుంటున్న ఆయన ఒక్కగానొక్క కొడుకు చక్కెర పొంగల నరేష్ బాబు విధిలేని పరిస్థితుల్లో ఆయన చైర్లో కూర్చోవాల్సి వచ్చింది. ఆ తర్వాత ఏం జరిగిందో ఇప్పుడు చూద్దాం. ఆ డైరెక్టరు బ్లాక్లో తీసుకొని అంటున్నాడు బాబు. అదేంటండి, అడ్వాన్స్ మొత్తం వైట్లోనేగా ఇచ్చింది. అవుననుకో, కాకపోతే ఇప్పుడున్న పరిస్థితుల్లో సరే, ఆ బ్యాలెన్స్ ఎలాగో అలా అడ్జస్ట్ చేద్దాం కానీ మిగతా వాళ్ళ పరిస్థితి ఏంటి? అందరూ అలాగే అడుగుతున్నారు బాబు. హీరో, కెమెరామెన్, ఆర్ట్ డైరెక్టరు, మ్యూజిక్ డైరెక్టరు, ఆఖరికి కోరియోగ్రాఫర్ కూడా చెక్కు రూపంలో కావాలంటున్నాడు. అసలు వీళ్ళందరికీ ఇచ్చేంత వైట్ మనీ మందే రేడు ఉందండి. అసలు 50% బ్లాక్ 50% వైట్ అన్నది అలవాటు చేసింది మా నాన్నలాంటి వాళ్ళకి వీళ్లే కదా. వీళ్ళ వాళ్ళేగా మూటలు మూటలు పడుంది మా ఇంట్లో. వీళ్ళు మాత్రం పెద్ద పతితుల్లాగా ఫేస్బుక్లలోనూ ట్విట్టర్లలోనూ థ్యాంక్ యూ మోడీజీ అని స్టేటస్ కాల్చి పడేయాలి ఒక్కొక్కడిని. సరే, ఇప్పుడు ఏం చేద్దాం అంటారు? నాన్నగారి ఆరోగ్యం ఎలాగూ బాగలేదు గనక సినిమా పోస్ట్పోన్ అయ్యింది అని ఒక ప్రెస్ మీట్ పెట్టి చెప్పేద్దాం. వద్దు, మనం సినిమా చేద్దాం. మరి ఎలాగా? కానీ వీళ్లతో కాదు. ఆ, ఇప్పుడు ప్రతి డైరెక్టర్ దగ్గర ఒక చీఫ్ అసిస్టెంట్ ఉంటాడు. అలానే ప్రతి క్రాఫ్ట్లోనూ సెకండ్ ఇన్ కమాండ్స్ ఉంటారు. వాళ్ళకి అవకాశం వస్తే చాలని ఎప్పుడెప్పుడా అని వెయిట్ చేస్తూ ఉంటారు. అందులోనూ మనలాంటి బ్యానర్ అనుకోండి, పొర్లు దండాలు పెట్టుకుంటూ మరీ వచ్చి చేస్తారు. అలాంటి వాళ్ళల్లో ఎవరైనా అప్కమింగ్ డైరెక్టర్ ఉంటే చూడండి. నాకు అర్థమైంది బాబు. ఒక్కడు కాదు, ఇద్దరిని చాకు లాంటి కుర్రాళ్ళని తీసుకొస్తాను చూడు. రారా బాబు, నేను చెప్పాను కదా వేణు. ఓ నమస్తే, కూర్చోండి. గాలిపాట వేడండి. ఓ, మన బ్యానర్లో 10 సినిమాకి పైగా చేశాను సార్. ఓకే ఓకే. టీ, కాఫీ? పప్పాయ జ్యూస్. పప్పాయ జ్యూసు చెప్పండి. నాన్నగారు ఎప్పుడూ చెప్పేవారండి, బాబు ఫస్ట్ సినిమా నువ్వే చేయాలరా వేణు, నువ్వే చేయాలరా వేణు అని. వేణుగారు, ఈ సినిమాలో హీరో నేను కాదండి. మరి మన యంగ్ చీతానా? సార్ అవన్నీ పక్కన పెట్టి ముందు స్టోరీ డిస్కస్ చేద్దాం. సరే సార్, సరే సార్, ఒక్క నిమిషం. సెంటిమెంట్. మనది ఒక ప్రాపర్ అల్టిమేట్ రివెంజ్ స్టోరీ సార్. ఓపెన్ చేస్తే టైటిల్ పడకముందే ఒక 10 ఏళ్ల బుడ్డోడు హీరో పరిగెత్తుంటాడు సార్. రాళ్ల మధ్య రప్పల మధ్య పరిగెత్తుంటాడు సార్. వెనకాల ఒక 30 మంది రౌడీలు, కిరాతకంగా దుర్మార్గంగా ఉండే రౌడీలు పరిగెత్తుంటారు సార్. బుడ్డోడు పరిగెత్తుంటాడు సార్, రౌడీలు పరిగెత్తుంటారు సార్. బుడ్డోడు పరిగెత్తుంటాడు సార్, రౌడీలు పరిగెత్తుంటారు సార్. ఈ టైంలో 30 కిలోమీటర్ల పైన ఆకాశంలో 60 కిలోమీటర్ల వేగంతో 2 మేఘాలు గుద్దుకుంటాయి సార్. అప్పుడు ఒక మెరుపు మెరుస్తుంది. ఆ మెరుపు మెరిసినప్పుడు ఒక చిన్న వాన చుక్క పైనుంచి కిందకి పడుతుంది సార్. బుడ్డోడు పరిగెత్తుంటాడు సార్, అలిసిపోతాడు సార్. అలిసిపోయి అమ్మా అని అరుస్తూ ఒక్కసారి ఆకాశం వైపు ఇలా చూస్తాడు సార్. 30 కిలోమీటర్ల పైనుంచి అలా కింద పడ్డ చుక్క కరెక్ట్గా బుడ్డోడి నాలిక ఎడ్జ్ మీద ఇలా పడుతుంది సార్. పడంగానే మొత్తం ఇలా ఎనర్జీ పాస్ అయిపోతుంది సార్. పాస్ అవగానే ఒక్కసారి తిరిగి చూస్తాడు సార్. మెరుపు మెరిసింది సార్, ఉరుము ఉరిమింది సార్, ఆకాశం బద్దలైంది సార్. బుడ్డోడి కళ్ళల్లోంచి మంటలు లేస్తే అందులోంచి టైటిల్ పసివాడి ప్రతీకారం. పసివాడి ప్రతీకారమా? ఈ హీరో పెద్దగావడా? అంటే పసివాడుగా ఉన్నప్పటి నుంచి ప్రతీకారం ఉంటుంది కాబట్టి టైటిల్ అలా పెట్టాను సార్. ఓహో, అంత లాజిక్ ఉందా? నేను అంత ఆలోచించలేదు, కానీ మీరు కంటిన్యూ చేయండి. ఇప్పుడు హీరో రియల్ ఎంట్రీ సార్. శంషాబాద్ విమానాశ్రయంలో ఒక విమానం దిగుతుంది. హీరో ఎంట్రీ ఇస్తాడు. ఒక బ్లాక్ జాగ్వార్ కార్లో హీరోని ఎక్కించుకుంటారు. జాగ్వార్ అంటే డాడీ నాకు గిఫ్ట్ ఇచ్చిన ఆడి ఉంది, అది పర్లేదా? అంటే ఈ రెండు ఒకటే కాస్ట్ అండి? ఇంచుమించు ఒకటేలేండి. అలా అయితే ఓకే సార్. మళ్ళీ చెప్తాను. విమానం దిగుతుంది సార్, హీరో దిగుతాడు సార్. బ్లాక్ ఆడి కార్లో హీరోని ఎక్కించుకుంటారు. ఇప్పుడు హీరో
ఎయిర్పోర్ట్ నుంచి బయటికి రాగానే ఇంకొక 9 బ్లాక్ ఆడి కార్లు వచ్చి జాయిన్ అవుతాయి సార్. 9 అవెక్కడి నుంచి తెద్దాం? అంటే బ్లాస్ట్ చేస్తాం కదండి, కొనేద్దాం. కొనేద్దామా? చెప్పండి. సీన్ బాగుందా అండి? నోట్ చేసుకుంటున్నారు? చెప్తా మీరు కంటిన్యూ చేయండి. సరే సార్. ఇప్పుడు ఈ 10 ఆడి కార్లు బ్లాస్ట్ అయిన తర్వాత ఆ మంటల్లోంచి హీరో ఒక రెడ్ కలర్ హీరో హోండా బైక్ మీద బయటకు వస్తాడు సార్. దూరంగా విలన్లేమో ఎంజాయ్ చేస్తుంటారు సార్. హీరోని చంపేసినామని బీరు బాటిల్ కూడా కొట్టుకుంటుంటారు సార్. కానీ హీరో సడన్గా వచ్చేటప్పటికి స్టంట్ సైలెన్స్లోకి వెళ్ళిపోతారు సార్. అప్పుడు హీరో బైక్లో వచ్చి స్టాండ్ వేసి ఒక సిగరెట్ అంటించి డీప్గా ఒక దమ్ము పీల్చి ఒక డైలాగ్ కొడతాడు సార్. ఫారిన్ వెళ్ళిపోయాడు, తెలుగు సినిమాలు చూడడం మానేశాడు అనుకుంటున్నారా? ఇంట్లో తెలుగు సినిమా డివిడీలు ఇంకా అలానే ఉన్నాయి అని చెప్పి విలన్ మొహం మీదకి అట్లా మెల్లిగా వదులుతాడు సార్. అప్పటిదాకా పొగుంటుందంటవా? అంత లాజిక్ ఎవరు ఆలోచిస్తారు సార్? ఇప్పటికే క్లాప్స్ విజిల్స్ థియేటర్లో. క్లాప్స్ విజిల్స్ కాదు, ఇప్పటిదాకా నువ్వు 10 నిమిషాలు కథ చెప్పావు. 10 కోట్లయింది బడ్జెట్. 50 కోట్ల సినిమాకి 10 కోట్ల ఎంట్రీ కావాల్సిందే కదా సార్. 50 కోట్ల? అంటే నాన్నగారు 30-40 చేశారు. ఆ రికార్డ్ మీరు బ్రేక్ చేయాలి కదా సార్. బ్రేక్ చేయాల్సింది రికార్డులు కాదరా, నీ తలకాయని. మూర్తి గారు ఈ చెత్తను అర్జెంట్గా బయటికి తరమేండి. ఇంకాసేపు ఉంటే నేను కోమాలోకి వెళ్ళేలా ఉన్నా. బాబు ఏనాయనా? సార్ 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 జ్యూసు 10 కోట్లు రికార్డులు అంట. చాకుబాకు అంటూ ఇలాంటి వాడిని తీసుకొచ్చారండి మూర్తి గారు. అసలు ఆ 10th పాస్ అయ్యాడా? నేను ఊహించలేదు బాబు ఇంత రొట్ట కథ చెప్తాడని. బాబు నెక్స్ట్ వాడు ఇలా కాదండి, మీలాగా ఫారెన్లో చదువుకున్నవాడు. హీ బెటర్ బీ వర్త్ మై టైం. ఫస్ట్ ఆ వేణుగాని పంపించేసేయండి. ఆడి వాయిస్ ఇంకా వినిపిస్తుంది నాకు. ఇప్పుడే పంపించేస్తా. Hi Naresh, హాయ్. this is Karthik. హాయ్ కార్తిక్. సో వాంట్ సమ్ కాఫీ, జ్యూస్? No need man, sitting like we shall chill out somewhere. ఓకే ఫైన్, వై నాట్. సో స్టోరీ స్టార్ట్ చేద్దామా? Yeah, actually I don't have a story right now, but I have a vision. ఓ ఐ సీ. Yeah, హీరో హీరోయిన్ ఇద్దరే నరేష్. హీరో వచ్చి యూఎస్లో ఉంటాడు, హీరోయిన్ వచ్చి రష్యాలో ఉంటుంది. సో హీరో వచ్చేసి సిఏలో జాయిన్ అవుతాడు, హీరోయిన్ వచ్చేసి కేజీబీలో జాయిన్ అవుతుంది. డామ్ మ్యాన్, స్పై ఏజెన్సీస్, గూఢచార సంస్థలు. స్టోరీస్ క్యాట్ అండ్ మౌస్ గేమ్. ఓకే, వరల్డ్ మ్యాప్లోనే 5 కాంటినెంట్స్లో ద వరల్డ్ బెస్ట్ యాక్షన్ సీక్వెన్సెస్ తీస్తాం. ఫైనల్లీ హీరో అండ్ హీరోయిన్ మాత్రం కలిసేది ఇండియా పాకిస్తాన్ బోర్డర్లో. ఓకే కార్తిక్, వి డూయింగ్ దిస్ మూవీ. నరేష్ ఇంకా స్టోరీ కంప్లీట్ చేయలేదు. అక్కర్లేదు. ఎప్పుడైతే నేను ఒక వరల్డ్ టూర్ వెళ్దాం అనుకుంటానో, అలాగే ఒక 100 మందిని తీసుకెళ్లే డబ్బు నా దగ్గరకు వస్తుందో, అప్పుడు మనం సినిమా చేద్దాం. ఓకేనా? ఐల్ కాల్ యూ. అలాగే ఒకసారి మూర్తి గారిని లోపల పంపించు. ఏంటండి మూర్తి గారి దరిద్రం? వాడేమో బాంబులు బ్లాస్ట్లు అంటాడు, వీడియో వచ్చి ప్రపంచం అంతా షూట్ చేస్తా అంటాడు. డబ్బులేమన్నా మంచినీళ్ళ? నీళ్లు కూడా అంత చౌకగా దొరకట్లేదు బాబు. మరే ఇలాంటి మాత్రం బాగా తెలుసు. మరి ఎందుకు ఇలాంటి వాళ్ళని తీసుకొచ్చారు? ఇండస్ట్రీలో ఇంతకంటే ఆప్షన్స్ లేవు బాబు. మీరు ఇంతదానికే ఇంత ఇబ్బంది పడిపోతే మరి నాన్నగారి సంగతి ఆలోచించండి. అందుకే ఆయన కోమాలో ఉన్నాడు. మనకంటే బ్లాక్ మనీ ఎక్కువై ఇలాంటి సినిమాలు ఇన్రోల్ చేశాం. జనాలకు కూడా అదెక్కువయ్యే మన సినిమాలు చూశారు. ఇదంతా కాదండి, నేను మళ్ళీ యూఎస్ వెళ్ళిపోతాను. ఒక 1 నెల రోజుల్లో బ్యాలెన్స్ ఇష్యూస్ ఏమైనా ఉంటే క్లియర్ చేసేద్దాం. బాబు మీరేం కంగారు పడకండి. ఇన్ని రోజులు మీ డాడీతో ట్రావెల్ చేశారు. ఫినాన్షియల్గా మీరు ఎటువంటి ఇబ్బంది పడకుండా నేను చూసుకుంటాను. ఇది ఫైనల్. ఒరే ఫణి, ఈ వాల్టితో ఈ ఆఫీస్తో రుణం తీరిపోయిందిరా. 12 ఏళ్లు పడ్డ కష్టం బూడిదలో పోసిన పన్నీర్ అయిపోయిందిరా. రేయ్, నువ్వు కూడా బట్టలు సర్దుకో. రేపటి నుంచి ఆఫీస్ తెరిచేదేమీ లేదు. సార్, ఎక్కడికి వెళ్ళాలో, ఎలా మొదలు పెట్టాలో అంతా భగవంతుడి దయ. సార్, ఇక్కడ మూర్తి గారంటే
ఆ? నేనే. సార్ ఇక్కడ కథలు వింటున్నారని. ఎవరు చెప్పారా నీకు? అంటే మీకు తెలియదు కదా సార్, ఇండస్ట్రీలో కొత్త ప్రాజెక్ట్ అంటే. ఇక్కడ ఎవరు ఏవి కథలు వినట్లేదు, నువ్వు వెళ్ళు. సార్ అలా అనకండి సార్, నేను ఫ్రెండ్ ఇన్ఫర్మేషన్ ఇస్తే 30 కిలోమీటర్ల నుంచి వచ్చాను సార్. బాబు, నువ్వు చంద్రమండలాన్ని నుంచి వచ్చినా సరే ఇప్పుడు కథలు వినడం కుదరదు, నువ్వు వెళ్ళు. ఏ సార్, ఎవరికైనా ఓకే అయిపోయిందా? ఓకే అవడం కాదయ్యా, మా ప్రొడ్యూసర్ గారి దగ్గర డబ్బులు అయిపోయాయి. సార్ బడ్జెటే మీ ప్రాబ్లం అయితే నా దగ్గర ప్రతి బడ్జెట్కి కథలు ఉన్నాయి సార్. ఏంటయ్యా, నువ్వు కథలు అమ్ముతున్నావా కూరగాయలు అమ్ముతున్నావా? సార్ నిజం సార్, నా మాట నమ్మండి సార్, తప్పైతే మీరు చెప్పించుకోటండి సార్. చొప్పు గిప్పు కాదయ్యా, లోపల మా ప్రొడ్యూసర్ దగ్గర లైసెన్స్డ్ గన్ ఉంది. ఇద్దరం కలిసి వెళ్ళామంటే షూట్ చేసి పారేస్తాడు, తెలిసిందా? చనిపోయినా పర్లేదు సార్, సినిమా తీయాలి. సినిమా తీయకపోతే నేను బ్రతికుండి వేస్ట్ సార్. ఆ? అంటే నేను చనిపోయినా పర్వాలేదంటావు? ఆ, అవునులే, నిండా మునిగిన వాడికి చలే ఉంది. సరే, ఒక రాయేసి చూద్దాం, తప్పే ఉంది, పదా. ఈ వీకెండ్ శాన్ ఫ్రాన్సిస్కోకి టికెట్లు ఉంటాయి చూడండి, డైరెక్ట్ ఫ్లైట్లు ఉంటాయి, అవి చూడండి. కథ చెప్తానంటే లోపల తీసుకొచ్చేస్తారా? ఇంత జరిగాక కూడా. చూడు బాబు, ఇక్కడ మేము స్టోరీలు గీరీలు ఏం వినట్లేదు, మీరు బయలుదేరొచ్చు. సార్ సార్ అలా అనొద్దు సార్, మీ దగ్గర డబ్బులు తక్కువ ఉన్నాయని చెప్పారు. ఏయ్. సార్. అంటే నా ఉద్దేశం అది కాదు సార్, మీరు ఎంత బడ్జెట్ ఇస్తే నేను అంతలోనే కాదు చెప్తాను సార్. మూర్తి గారు, అదంతా కుదరదు గాని నువ్వు పదవయ్యా. సార్ ఒక్క పదవయ్యా. ఛాన్స్ ఇవ్వండి సార్, ప్లీజ్ సార్. మూర్తి గారు ఆగండి ఆగండి. ఆ అబ్బాయిని పంపించి మీరు బయటికి వెళ్ళి తలుపేసుకోండి. అది కాదు బాబు. పర్లేదండి, తలుపేసి వెళ్ళండి, నేను మాట్లాడతాను కదా. మ్మ్. ఏ ఆ స్క్రిప్ట్లు అవన్నీ బయటికి తీకు. ఇప్పుడు ముందు ఇది చెప్పు, ఎంత బడ్జెట్లో అయినా నువ్వు కథ చెప్పగలుగుతావా? ఎంత బడ్జెట్కైనా చెప్తాను సార్, నా దగ్గర 10 లక్షల నుంచి 10 కోట్ల దాకా ఐడియాస్ ఉన్నాయి. లక్షలు కోట్లు కాదు, మోడీ దెబ్బకి వారానికి 24,000 మాత్రమే వస్తుంది క్యాష్ బ్యాంక్లోంచి. సో 24,000కి మంచి కథ ఏమైనా ఉంటే చెప్పు. 24,000కి సినిమానా? ఏ చెప్పలేవా? చూడు, నా టైం వేస్ట్ చేయకు, నేను అసలుకే యుఎస్ వెళ్ళే హడావిడిలో ఉన్నా. లేదు సార్, చెప్తాను. సరే, ఇప్పుడు నీ చాట మహాభారతాలు వినే ఓపిక నాకు లేదు. నేను క్వశ్చన్స్ అడుగుతూ ఉంటా, నువ్వు ఆన్సర్స్ చెప్తూ ఉండు. సరే సార్. స్టార్ట్ చేసే ముందు కాఫీలు, టీలు, జ్యూసులు అలాంటివి ఏమైనా కావాలా? అడుగు, ఏమొద్దు సార్. పర్లేదు. మంచినీళ్ళు తాగుతాను. ఉమ్. అడగండి సార్. నీ సినిమా ఓపెనింగ్ ఏంటి? హీరో నడుచుకుంటూ ఆఫీస్కి వెళ్తుంటాడు సార్. ఏ రోడ్డు మీద? అదే, ఏ దేశపు రోడ్డు మీద? ఇక్కడే హైదరాబాద్లో, మనం అనుకోండి లాంగ్వేజ్ రోడ్లో సార్. ఏ మీ హీరో కార్లు, బైక్లు గట్రా లేవా? బైక్ ఉంటుంది సార్, కానీ పెట్రోల్ ఖర్చు ఎందుకని నడుచుకుంటూ వెళ్తాడు సార్. డబ్బుకు డబ్బు మిగులుతుంది, ఆరోగ్యానికి ఆరోగ్యం. సరే, మన హీరోయిన్ ఏం చేస్తుంటుంది? అదే రోడ్డు మీద ఒక కాల్ సెంటర్లో పనిచేస్తూ ఉంటుంది సార్. అంటే వాళ్ళిద్దరు రోడ్డు మీద కలుసుకుంటారా? ఎగ్జాక్ట్లీ. అదే రోడ్డు మీద వాళ్ళిద్దరు చూసుకుంటూ మాట్లాడుకోకుండా ఒక 5 సీన్లు, మాట్లాడుకుంటా ఒక 20 సీన్లు అదే రోడ్డు మీద తీసేయచ్చు సార్. సినిమా పేరు మణికొండ రోడ్డా? అయినా 20 సీన్లు పాటు ఏం మాట్లాడుకుంటారా? దాన్నే ఉంది సార్. ఫస్ట్ 5 సీన్లు చిన్నప్పుడు కబుర్లు చెప్పుకుంటారు, తర్వాత 5 సీన్లు కాలేజ్ టైం స్టోరీలు చెప్పుకుంటారు, తర్వాత 5 సీన్లు ఇష్టాయిష్టాలు మాట్లాడుకుంటారు, ఫైనల్గా పాత లవ్ స్టోరీలు చెప్పుకుంటారు. మరి పుట్టబోయే పిల్లల గురించి మాట్లాడుకోరా? తప్పకుండా మాట్లాడుకుంటారు సార్, కానీ సెకండ్ హాఫ్లో. సాంగ్స్ లాంటివి ఏమైనా ఉన్నాయి ఈ సినిమాలో? ఒక సాంగ్ ఉంది సార్, మా ఫ్రెండ్ ఒకడు షార్ట్ ఫిల్మ్ కోసం కొట్టించిన ఒక సాంగ్ ఉంది, అది వాడేయచ్చు. ఓ, ఎక్కడ దిద్దాం అనుకుంటున్నావు ఈ సాంగ్ని? ఇక్కడిక్కడే సార్, మన లుమ్ని పార్క్లో దుర్గం చెరువు దగ్గర ఫోటోలు దిగుతున్నాం అని చెప్పి వీడియోలో పెట్టామే. ఎక్స్పెక్ట్ చేశా. ఇంతకీ విలన్ ఎవడైనా ఉన్నాడా? ఉన్నాడు సార్, అతను ఒక మార్కెటింగ్ ఎగ్జిక్యూటివ్, ఇదే రోడ్ల మీద తిరుగుతూ ఉంటాడు. వీళ్ళిద్దరు రోడ్ల మీద తిరుగుతున్నప్పుడు చూసి తనతో లోలో పడిపోతాడు. హీరో కంటే ముందే హీరోయిన్ వాళ్ళ ఇంటికి వెళ్ళి తనతో సంబంధం కూడా కుదుర్చుకుంటాడు. అదే మన సినిమాకి ఇంటర్వెల్ బ్యాంగ్. ఇంకాసేపు వింటే నా జీవితానికి పడేలాగా ఉంది ఇంటర్వెల్ బ్యాంగ్. సరే కానీ ఇల్లు అంటున్నావు, ఎక్కడ దిద్దామని? మా ఇంటిని హీరోయిన్ కింద వాడేచ్చు సార్. హీరోయిన్ ఇల్లు కొంచెం రిచ్గా ఉండాలి. మీ ఆఫీస్ని వాడేద్దాం సార్. సరే, ఇవంతా కాదబ్బాయి, క్లైమాక్స్ ఏంటో చెప్పు, సిట్టింగ్ క్లోజ్ చేద్దాం. క్లైమాక్స్లో విలన్ని హీరో ఛాలెంజ్ చేస్తాడు సార్. ఒక టేబుల్కి చిరువైపు ఇద్దరు నీలకమల్ చేయలు వేసుకొని కూర్చుంటారు, బంధువులేమో ఆడియన్స్లో ఒక వైపు కూర్చుంటారు. 15 మినిట్స్ టైమర్ కూడా పెడతాం సార్. దేనికి? హ్యాండ్ రెజ్లింకా? లేదు సార్, పంచులు యుద్ధం. అంటే పంచ్ డైలాగులు సార్. హీరో విలన్కి ఒక పనిచేస్తాడు, విలన్ దానికి స్ట్రాంగ్గా ఒక పనిచేస్తాడు, హీరో ఏమాత్రం తప్పకుండా మళ్ళీ ఒక పనిచేస్తాడు, విలన్ దానికి ధీటుగా మళ్ళీ ఒక పనిచేస్తాడు. ఇలా పంచుకు పంచు వేసుకుంటా ఫైనల్గా హీరో వేసిన మెగా పంచ్కి విలన్ దగ్గర రిప్లై ఉండదు. ఆడిటోరియం అంతా సైలెన్స్. బంధువులంతా నిశ్శబ్దంగా చైర్లకు అతక్కపోయి కూర్చొని ఉంటారు. అప్పుడు హీరో లేచి విలన్ చెవి దగ్గరికి వెళ్ళి ఒక డైలాగ్ కొడతాడు.
యుద్ధం తర్వాత మిగిలేది నిశ్శబ్దమే, కానీ ఆ నిశ్శబ్దంలోంచి పుట్టేది యుద్ధమే అని హీరోయిన్ తీసుకొని బయటికి వెళ్ళిపోతాడు. అసలు ఈ సినిమాని ఎవడైనా చూస్తాడరా? ఎవడో చూడాడు సార్. అసలు ఈ స్టోరీ చెప్తే మా ఫ్రెండ్స్ నన్ను ఆల్మోస్ట్ కొట్టబోయారు. కొట్టడం కాదురా, నరికేయాలి. మరి నాకెందుకు చెప్పావురా ఈ దిక్కుమాలిన స్టోరీ? మరి 24,000 ఇంతకు మించి ఏం చేస్తాను సార్? అసలు నా లెక్క ప్రకారం ఇది 19,000కే అయిపోదు సార్. తప్పు నీది కాదు. నీ స్టోరీని నేను ఎంజాయ్ చేశాను, కానీ దీన్ని నేను సినిమాగా తీయలేను. ఏదో మీరు అడిగారని చెప్పాను, కానీ నేను ఈ సినిమా చేయను సార్. యాక్చువల్గా మీరు చేస్తానంటే నా దగ్గర ఒక మంచి లవ్ స్టోరీ ఉంది. అంతా కొత్త వాళ్ళతోటి చేయొచ్చు, చాలా ఫ్రెష్గా ఉంటుంది. ఫస్ట్ది రోడ్ల మీద తీసావు, ఇది ఎక్కడ రైల్వే స్టేషన్లోనా? సార్ మీరు మరీ సార్, అదేదో ఫ్రెండ్స్ నవ్వించడానికి అలా లేని కదా సార్. అది సినిమా అలా తీస్తానా? తక్కువ డబ్బులో తీసినా బాగా రిచ్గా తీస్తాను సార్. 1 monthలో కంప్లీట్ చేస్తాను సార్. ఫస్ట్ దీని బడ్జెట్ ఎంతో చెప్పు. ₹1,00,00,000 సార్. 1 crore? మీకు అంత ఇబ్బంది అనుకుంటే బ్లాక్ లైన్ ఇవ్వండి సార్. ఏంటి? అవును సార్, మేమంతా ఒక 10 members టీం సార్. మా దాంట్లో అన్ని క్రాఫ్ట్ వాళ్ళ ఉన్నాం సార్. వాళ్ళ అసిస్టెంట్లు, మాకు ఫుడ్ పెట్టే పక్కింటి బాబాయ్తో కలిపి మొత్తం 40 మంది ఉన్నాం సార్. తలా ఒక అకౌంట్లో 2.5 లక్షలు వేసినా మేము మంచి అవుట్పుట్ తీసి మీ చేతిలో పెట్టగలం సార్. దీనివల్ల మీకు ట్యాక్స్ ప్రాబ్లం ఉండదు, బ్లాక్ మనీ కూడా వైట్ అవుద్ది. బాగుందయ్యా. నీ కథల కంటే ఏదో రకంగా సినిమా తీయాలన్న నీ ప్రయత్నం నాకు నచ్చింది. నేను నీకు 1 crore ఇస్తాను. కాకపోతే బ్లాక్ మనీ కాదు, నేను అమెరికాలో కష్టపడి సంపాదించి తెచ్చిన వైట్ మనీ ఇస్తాను. ఏదో రకంగా నేను ఇక జీవితాంతం ఆ బ్లాక్ మనీ జోలికి వెళ్లకుండా హిట్ కొట్టే బాధ్యత నీది. షూర్ సార్. మూర్తి గారు రండి. మీరు ఆ తలుపు వెనకాలే ఉన్నారని నాకు తెలుసు. మీరు నేను మన ఇద్దరం ఎక్కడికి వెళ్ళక్కర్లేదండి, మనకి డైరెక్టర్ దొరికేశాడు.